प्यार दिल का सपना है, प्यार तुझसे करना है। प्यार के रंगों से आज अपने दिल को रंगना है। आज तक जो कहना था आज तुझसे कहना है। दिल में अब छुपा ले तू, दिल में तेरे रहना है। दिल ने कहा है, दिल ने सुना है। दिल ने कहा है, दिल ने सुना है। प्यार करके देखो ना मेरी तरह तुम भी कभी प्यार करके देखो ना। चाहत का मुझसे सनम इकरार करके देखो ना। কষিয়ে দিবে। এবার চিকেনটা দিয়ে দিয়েছি, কষিয়ে নিয়ে কয়েক সেকেন্ড কষিয়ে নেবে। এখন একটু এই যে এখন একটু লাইট চালিয়ে দিবে মাংস দেওয়া হলে। এই যে কষিয়ে দিচ্ছি, এখন একটু নেড়ে চেড়ে কতক্ষণ কষিয়ে নেবে। এই যে টক দইটা দিয়ে দিয়েছে, এখন একটু লাড়িয়ে নেবে। এবার একটু নেড়ে চেড়ে কষিয়ে নেবে। দেখতে অনেক সুন্দর লাগে, অনেক টক সুন্দর। দইটা মিশে গেছে, দেখতেই পাচ্ছেন। একটু এলিকা দেরিয়েছে থাকা গরম গরম খাবি, কিছু করি না নে একটা বললাম আমরা কাঁচি। হ্যাঁ এলিকা একটু গরম গরম খাবি ইয়া করবি। এই যে এবার বিরিয়ানি মশলাটা দিয়ে দিচ্ছে, পানিটা টেনে গেলে মিক্স করে দিবে।